장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구를 준비합니다. 화면 교체를 위해 드라이버 세트, 플라스틱 스패출러, 진공 흡착기, 그리고 새로운 화면을 준비하세요. 이 HPCS 노트북의 전원을 끄고 배터리를 분리합니다. 안전을 위해 전원을 완전히 차단해야 합니다. 3. 하단 케이스를 제거합니다. 드라이버를 사용하여 나사를 풀고 플라스틱 스패출러로 케이스를 조심스럽게 들어 올립니다. 4. 내부 부품을 청소합니다. 먼지나 이물질이 쌓이지 않도록 내부를 부드러운 브러시나 에어블로어로 깨끗이 청소하세요. 5. 화면 연결 부위를 찾아서 분리합니다. 주에 깊게 연결 케이블을 분리하고 화면을 고정하고 있는 나사를 풀어주세요. 6. 새로운 화면을 설치합니다. 새 화면을 조심스럽게 연결하고 나사를 사용하여 고정합니다. 이때 연결 부분이 제대로 연결되었는지 확인하세요. 7. 하단 케이스를 다시 조립합니다. 모든 나사를 제자리에 고정하고 케이스가 제대로 맞물리는지 확인합니다. 8. 배터리를 다시 장착하고 노트북을 켭니다. 새 화면이 정상적으로 작동하는지 확인합니다. 문제가 발생하면 저희가 제공하는 무료 전문 진단 서비스를 이용해보세요. 모든 작업이 완료되면 노트북을 사용해보세요. 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 전화 없음, 이동 없음으로 편리하게 이용하실 수 있습니다. 10. 작업 후 모든 도구를 정리하고 주변을 깨끗하게 유지하세요. 수리 전 견적이 필요하시다면 언제든지 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.